매직 플레이 시리즈. 드라이버로 나사를 조이고 풀고 소근육 발달에 좋아요. 더욱 간편하고 리얼하게 전동 드릴. 실제처럼 작동하니 아이들이 좋아하겠죠? 공룡 만들기. 티라노사우루스, 벨로키랍토르, 트리케라톱스, 센트로사우루스. 아이들이 좋아하는 공룡 4종류를 한 번에 모았어요. 공룡당 드라이버가 1개씩 들어있어 친구나 형제들과 함께 조립하며 사회성도 기를 수 있답니다. 매트, 부속품으로 더 다양한 놀이를 해보아요.